안녕하십니까 유튜브 시청자 여러분. 오늘은 정말 와보고 싶었던 꼬리집, 사상의 꼬리집 중에 덕포 꼬리집 유명하지만 여기 너무 와보고 싶었습니다. 미장 꼬리집입니다. 와, 가격 봐라. 이게 12,000원치. 와, 이거 완전 지금 타임머신 타고 온 느낌인데. 데슨 신난 김경씨. 꼽아보자. 꼽아보자. 이거다 근데. 언니가 아닌데. 와, 이거 정말 살면서 먹어보기 힘든 부위들이다. 진짜로. 이게 제대로 이거 냉동도 완전 부속고기. 와, 나 진짜 하이 되는데 지금. 맛있겠다. 진짜 맛있겠다. 근데 이렇게 해가지고 한 39,000원. 아, 근데 고기는 비싸나? 아니 나 거의 완전 냉동이다. 냉동이가. 얼어있어. 맛있게 한번 굽어보겠습니다. 이게 진짜 완전히 그냥, 아니 이거 재배한 거다 맞지? 이게 색깔이 큼직큼직하게 맞지? 와. 이 마늘 양파도 이거 완전 그냥 막 완전 프레시한데. 그러니까 그거 전원 코드를 뺐다 뽑았는데도 그렇고요. 이러면 맥주는 나와요? 압이 안 차있고 에어 문구가 계속 써요? 그래요. 혹시나 에어 문구가 뜨면은 그거를 일단은 뭐 조금 번거로우시지만은 그거 한 개 있는 것까지 다 쓸 때까지는 해가지고 전원 코드를 뺐다가 뽑아지는 방법으로 하셔야 될 것 같아요. 네. 이게 문제가 있네요. 와, 씨 언제 먹지? 바로 공개해도 될 것 같은데. 이거는 바로 공개해도 될 것 같은데. 나중에 먹다가 그 하나 팁 보니까 이 쌈장을 한번 발라가지고 찍으라고. 그러면 또 완전 다른 맛이 나면서. 먹자. 영롱하다. 자, 일단 한 점 먹어봅시다. 이거 형이 먹어라. 일단 이거 안 주더나. 어떤데? 약간 그런 느낌이야. 그 머릿고기.
그왜 고기 뿌릴 때 그 고기 좀 많은데 그 고기가 뭔가 물 땡겼다 이거. 존나 기름 주고 딱 그 맛이다. 제가 먹어보겠습니다. 소금간만 딱 해도 괜찮은데. 진짜 내 스타일. 완전 내 스타일. 위에 베이스에 고기살, 약간 머리고기 스타일. 그러니까. 완전 돼지 향 제대로 나는 꼬리 한번 먹어보자. 이 안에 뼈라는데 안에 진짜 뼈네. 발라먹는 재미가 있다. 진짜 내 스타일. 완전 고소고소한 맛. 괜찮은데? 완전 소주 안주인데? 야, 여러분, 이거 완전 어른들의 명수입니다. 진짜 소주랑 잘 어울리는 곳이네. 와, 꼬리가 맛있네. 안에 뼈가 있는데도 맛있네. 나는데. 자, 여러분, 두 번째인데도 아주 양이 많습니다. 그러니까. 쌈장을 묻혀 굽는다고? 먹어볼까? 묻혀볼까? 살짝 뽑았다가 할까? 아, 그럴까? 오케이. 뽑았다가. 진짜 완전 쌈장을 묻혀서 구워봤습니다. 기대되네. 참네. 맛있는데? 와, 쌈장을 구웠는데 맛있는데? 그냥 쌈장이 또 다른 거 같지 않나? 그러니까 약간 달달하다. 오호야하. 오호야하. 이거는 비계는 내가 딱 소금만 있어도 천일염을 딱 찍어 먹어도 딱 맛있어. 그러니까. 이모, 향 확 올라와. 이모. 대답하지 않네요. 맛소금 아닌 것 같은데? 맛소금인데? 진짜 그냥 로컬의 맛. 그러니까 약간 그냥 기본적인 딱 진짜 완전 로컬의 맛.
와. 와. 아 진짜 이거에 말고 소금구이다. 진짜 레알. 미쳤다 진짜. 딱딱도름하게 맞지. 향팍 올라오고. 와, 약간 그런 느낌. 진짜 약간 도가니국이나 곰국에 진짜 맛있는 고기 살짝 그렇지, 이제. 간해서 먹는 그게 듯한 딱 느낌. 재미거든. 와, 고기 씹어넣고. 맞지. 와, 소금 진짜 별미네. 바로 설마. 와, 소금 진짜 맛있네. 소금물이랑 꼬들꼬들하게. 한줄로 리프레시 할까? 아, 한 잔 안 할 수가 없는 맛이다. 한 잔 주이스. 한잔 안할 수가 없겠더라고요. 오, 야하. 자, 여러분, 저희 마지막 한 점 하고 마무리하겠습니다. 먹는데 집중하겠습니다. 소금 진짜 맛있어. 쌈장도 맛있는데 소금 진짜. 와, 비계를 너무 짭조름하게 잘 잡아줬네. 고추 포인트 있을 것 같은데. 딱. 와, 술 바로 생각난다. 술 방금 먹었는데 술 바로 생각난다. 오호야하. 여러분, 너무 좋습니다. 와, 12,000원 진짜 싸다. 이게 비계 꼬리 섞어서 12,000원인데 진짜 양만. 거의 옛날에 인맥. 그치, 어떻게 보면 진짜 딱 그런 느낌이지. 와, 여러분, 또 오겠습니다. 마무리하겠습니다. 빡.